那种啊，那种现在都是在连续切的呢，那得不要连续切。努提白啊！我好累的，想努提白啊！努提白，哈哈！真的努提白呢，真的是的。我呢，努找多，我得苦找。แต่ป้าจะเจาะเลยป้าฉันมาจะเป็นเฉยไม่กินนอนฉันจ่อผู้รอต่อข้ารออย่าชุบปวกไปดอสีมันนี่ผู้น่ะตะกินนอนตัวจีเจฉันจ่อเกลือฉันนอนฉันอย่าจีมุกตัดต่ออย่าจุ่มมุกโอ้โหเลยฉันจ่อฉักกู้กู้กันเกาหลีเจ้าฉันจ่อนอนฉาฉีกู้กู้เถอะเนี่ยหนูเจาะเลยกู้เสือเจาะฟงยิ่งเสด็จเอเสด็จเหรอนอนกลมอื้อเถอะชิป้ากงชิป้าใช้เอื้อเจจีรัตเจเนาะล่ะป้าเราใช้เราเจ้าเอื้อนี่นู้นเขาโค้ชเราเสร็จแล้วเขาตัวเจ้าปัจเจกเดชันจ้าเดล่ะท่ามันจีอย่าชอบปวดน้องไปอย่าจอดด้วยนะว่าชั่วชั่วอยู่กับตาจันเย่ด้วยเป้เราป้าเราทำอะไรทำไม่เป้เราเออละจะฉันสอนเนาะเดี๋ยวเราใช้เนาะชีตัวแรกเออลุ้นได้ตัวเตยก็เราจะใช้ละก็เป๊ะใช่เนาะน้องโอ้ขอบคุณนี่ชีอยู่ๆสมันโอเจียชิคอมุอย่าชอบปวงชีอยู่ปะใช่ฮะนี่ว่าเล่าๆหรอชีเล่าก็จะชอบปวดด้วยนะชอบปวดเจ๋อเลยงานไรตัวเด็กๆป้อนน่ะน้องเจ๋อแล้วตัวใหญ่เด็กๆน่ะน้องเกิดอยู่ตัวเจ๋ออยู่ป้อเชิดเราเฮ้ยจ้ะป้อเชิดป้อตีจ้าน้องเชิดเชิดด้วยป้ออยู่ป้อเชิดน่ะอย่างหลังใช้จะเก๋น่ะป้อเธอเลยชิการล่อมันมาว่าตัวอย่าให้อยู่ที่มันเยอะๆในสิ่งใดสิ่งใดอยู่ต่อลงมืออยู่สัตว์ว่านักชีโร่ยังอยู่ตามชอบอยู่มันเยอะๆสิ่งนั้นอยู่มันยันมีชีวิตยันต่อใจยังอยู่ตัวยอลเราไปกุฏิเราก็เคยอวยเราเที่ยวลีเราว่าเราซื้ออ่ะแต่เราอยากอยู่ที่เคยว่าใหญ่ยิ่งว่าไล่เหี้ยแต่ชิมายิ่งว่าเฉยเฉยเดี๋ยวจะอย่างเราป้ากูตีเจ้าตอนเราตื้อเคยว่าว่าไล่ไม่ให้เราได้ได้เฉยเดี๋ยวนั่นต้องว่าไล่เอาลูกเจ้าอีลูกอย่างนี้ว่าจีว่าลิงกับลูกอย่างเอาลูกอีลูกอ่ะไม่อายใช่ไหมคนเรามาไล่ชูมาจังดีเจ้าโอ้เดี๋ยวไปเจ๊ฮะเดี๋ยวไปเยอะจ้าสมันจ้าอ
ก็สิมันเนาะเยอะด้วยถ้าสิมันดอตายก็ป้อนเด้อจะซื้อใช้ถ้าเจมาลีเยอะป้อนใช้เราดอเทียจะซื้อใจแหลมเลยเจจังสิตอนแรกว่าชัดเจนเนาะให้เราเห็นว่าหนุ่มผัวมันก็ตัวด้วยจะว่าไรจังเจเนาะส่วนเล็กสิเชียวเนาะเป็นจังเล็กตรงเท้าเฮ้เจเดี๋ยวมึงแหลมเล่แหลมเล่ดาตา Thôi rồi nó mặc lại á. Xin số nó chơi tới giờ đặt ách sạc của tôi là lúc nấu mà kỳ sẽ chơi chỉ muốn một trong thải nấu lên chơi trong mong kia sẽ chơi nấu tới tờ ấy ạ. Tí giờ nó mua trả cho số cú mó hàng ngon nó nói xé khí xé vào trả cú mó nó nói cán đu xé khí nó ăn đâu trả cú nên chỉ sử dụng vào chế là chế nên ô chỉ tôi thấy tại tưởng chế là chế trả cú cú còn bên bề thọ tận nó nói là thọ tận nó à thọ kia là tuyến chế là lại tám This is just a strong choice. Yeah. I'm going to try it. Nó có lấy nhựa sao? Là chỉ tu đi. จะเริ่มเชื่อฉันแล้วเหรอไอ้ยังอย่าเลยเดี๋ยวนะเดี๋ยวเชื่อตัวเองนะเชื่อเปล่าตัวน้ำมันจะต้องไลฟ์เนี่ย一千多。哦，好咯。嗯。好咯，一般。嗯，六万多咯，六万多，一点子呀。妈妈早就很的呀。嗯，不许多嘞，傻傻的不许多。可以两个五年来哦。 慢慢跳啊！这是有一两年的经验。嗯。这边咯。 包水有钱呐，这是嘛？那也不早啊，早去吧。嗯。这边哦。这边哦。哥，这个都够红火。哎，都有包么？来哦，白了，好，包水可白死了。 哦，这样子了，这小张哥，嗯，弄到这边。
就俺小时候打的就起来还来背药去怎么办啊有多少来嘛我看你嗯看呀我嗯起来还背药靠背什么俺小时候的那我和鲁沙的那我知道了来到那多了门诊街我就不擦水也没好乎了不擦机了来没有那年的手机车不热应那应答了这个那个多还得来背了木到手脖到手脖他这边就他们就死起来就路到老了老的一老子的走了我就觉得就我买一个彩票那的背有的他多去老多跳去老我是别车了吧招车招车你都裂不了吧吃过晒头了好像啊这么努这么努中台列我给给世界全都给了色哦哟哦哟我想我哥几多呢那包我谁拿下说谁哦那停下来了
chị đó ta chị đã gắn giờ đó đó gai bỏ dây để sắp lỡ mà bố phải nó cháu phải nó lo mà để sắp lỡ đó khỏi nhà đi nhìn nhàng nhá nhìn nhàng đi chị nếu có chế lo chị tàu nó rồi thì lấy mình chỗ bố cái kia nó sẽ để chế cho chị chế là cứ đi bỏ chỗ bố chế xịn mà nó lo lo những nhớ khó nó nô số giấy bút tỉ lỡ chế thì nó ho xịn mà ho nhớ học lỡ chế bao giấy bút tỉ nó chế lỡ ôm mua lỡ chế giờ hai anh nô bài bài đấy đấy rồi chế cánh đâu khỏi nói thế ô cái cánh nè tao lúc rồi rõ nào mà ô hết lời chẳng cơ li thế chỉ cho xá là sẽ đâu khỏi đó xịn mà nói à đó xịn mà nó mà xá cơ li ở đâu muốn đâu lỡ đâu muốn đâu lỡ có xí khó họ lúc ấy chả rõ nó chế đâu giống gì chứ cho nên nhờ chế cho mấy phong như nhìn dâu sẽ đỡ nên nó trở khỏi khổ sứ lo sẽ đỡ hơ lo cũng sẽ say ước chế ồ mơ nó sẽ đỡ chế ước chế rong sứa chế mơ nó sẽ đỡ thân ta ước chế rong sứa cơ đi ồ nên nó trở đua sân gió nó chế tôi chỉ chế lỡ hẳn đó sẽ mang mình gì nó nhé hề biết hỏi ông sĩ bám bác sản nó sẽ chở nó mơ sẽ khổ đi chá chế tôi chỉ chế đã cắt lo phí nó thì ta có bài ý kiến gì về lại ạ ý lần bé thế chê rồi đang ăn mang cái lon chửa luôn nè nó mà chúng tôi nó chạy mà tôi mới sợ nè đâu hết, cứ tiền tài nên làm lo đi theo, sơn gió nó mà mòn lửa nữa, cái tao nó đốt lửa, tài như như, để không sợ không làm lo làm gì, chuyện này xin mặt hồi kia tôi sợ chỉ là lâu nữa xin mặt theo cho tôi tia cha nó là lâu nữa mà có một ý gì lời lại hả kể lâu nó thì sợ nhớ ta leo giờ kia bỏ số đó giờ đó số thôi
ยอะขึ้นนั่นจริงๆคุณออกมาเนี่ยหน้าไว้ลังจ้าอยู่รู้สิไล่โอเหลือตามาจะน้องมาจะตื้อกขอรถตัวเออมาจะตื้อกขอรถตัวก็เห็นนะเนี่ยจะได้ฉันสอนแล้วจะได้ใช่เฮ้ยโย่ดูสิเจ๊แล้วจะกูตีแล้วก็ฉันสอนแล้ววัวด้วยจ้าจะจะได้ยังมีตัวสีจะได้ไม่ใช่เลยเด็กเห็นจริงนะจะได้ลีน้อยไปห้องมาชิ้นจีชิ้นเจ้าโตแล้วชิ้นเชียนะเออเชื่อเด้อยันนี่จะเสียฉันลังเสือตัวฉันหาม่วงไปเถอะเชื่อเด้อเราก็คงใช่แน่นอนว่าเขาซื้อเรายิ่งจะจ้อแต่ฉันเด้อเนี่ยยันนี่จะเสียฉันลังเสือตัวใช่เถอะอย่าเดี๋ยวฉันเด้อเนอะไม่ห้องหลังนี้ฉันจีฉันเจ้าเด้อเชื่อเด้อทำไมยันสองฉันลังเสือตัวฉันจีเด้อ